빨리 왔어. 빨리 오라 그래갖고. 뭐야? 왜 이렇게 살 빠졌어? 이제 13kg 뺐어. 이 상황은 달라지고. 달라진 거 없어, 정원아? 실제 상황입니다. 너는 달라진 거 없어. 그랬나? 눈이지. 살이 빠져. 여자의 어제와 오늘, 남자의 어제와 오늘입니다. 뭐가 바뀐지 모르시겠다고요? 어떻게 알아? 모르시겠죠. 샴푸를 바꿨으니까. 스테이얼 퍼퓸드 미셸라 샴푸입니다. 바닐라 머스크, 레드 바나나, 레드 체리, 스파클링 레몬 향. 이 오래오래 지속되는 감미로운 향. 못 믿으시겠다고요? 오늘 오전 바닐라 머스크와 레드 체리로 머리를 감은 두 사람. 반나절이 지났습니다. 향기라는 거. 바디워시 바꿨어? 담배 끊었구나. 냄새 안 나네. 어제랑 다른데 냄새가? 뭐야? 향기 좋지? 그치? 좋은 거 같은데? 스테이얼 퍼퓸드 미셸라 샴푸. 스테이얼 퍼퓸드 미셀라 샴푸. 뭐야? 광고입니다. 두피 노폐물 싹 흡착시켜주는 미셸라. 명품 샴푸에만 들어가는 바로 그 미셸라 입자를 넣었습니다. 그럼에도 가격은 3분의 1 수준. 피토지 하이드로 실크 성분은 윤기나는 찰랑찰랑한 모발을 만들어주니까 스테이얼 트리트먼트까지 함께 사용하면 머릿결도 향도 효과 2배니까 당장 스테이얼로 갈아타셔야죠. 스테이얼 퍼퓸 미셸라 샴푸. 오 이거 진짜. 내가 이걸로 까봤다고.